바다의 태교 오창헌. 어머니는 제주 해녀였다. 어머니의 붉은 꽃잎혀 나를 꿈꾸던 날에도, 나를 세상 밖으로 몽긋이 내밀던 날에도, 어머니는 물질을 하셨다. 나의 첫 교과서는 이렇게 시작되었다. 물결의 출렁임과 깊게 내뱉던 어머니의 숭비 소리. 그게 어머니의 가르침이고 바다의 첫 가르침이었다. 세상에 나와 많은 것을 배웠지만 그때처럼 따스하지 않다. 어머니의 자궁처럼 편안하지 않다. 어머니의 손잡고 저녁바다에 선 날, 벌겋게 달아오르던 숨결, 거기 있었다. 나에게 일러주던 숭비 소리, 달빛 아래 아늑하였다. 그 여자의 바다, 김명숙. 바다가 길을 내어 놓는다. 호구를 떠나간 사내가 돌아오지 않자 바다를 통째로 마시겠다던 그녀. 사내를 기다리다 썰물이 되어 나섰다. 바다 끝자락까지 가면 사내가 있을 것 같아. 질퍽한 갯벌에 사타구니도 마다하고 수평선을 향해 내닫는다. 바다만 바라보다 섬이 되고 팠던 이 여자. 그 사내에게만 치마를 벗고 싶었던 이 여자. 덕지덕지 바위에 붙어있는 낙엽이 같은 상처가 그녀 안에서 구획을 넓혔다. 뚝심 좋은 사내가 미끼를 던져도 아랫입술 질끈 괴물며 애꿎은 손톱만 물어뜯던 날들이 그녀 앞에 쌓여갔다. 깨땀에서 깨 쏟아지듯. 섬을 떠난 그녀, 어부가 된 남자의 바다가 된다. 슬픈 황해 여영현. 어초가 된 침선이 갱도에 누워 있다. 넙치나 가자미처럼 납작해진 저 침묵. 수온은 9도, 수압은 잘 모르겠지만 해무눅눅한 동굴의 시간을 견디기는 어려웠을 것이다. 4월은 혁명보다 바다의 어른거리는 둥근 잎들의 절규를 떠올리게 한다. 바다는 육지가 아니어서 비명이 더 오래도록 남는다. 물속 여밭은 온통 신음소리뿐. 다틴 벽을 긁느라 손톱이 빠지면 이 세월의 가려움을 철철 두 손으로 받아낼 수 있을까? 나고 죽는 일이야 조석으로 반복되지만
말 잘 듣는 아이가 되지 말라고 말해야 할 때. 역사란 잘못 삼킨 무언가를 끊임없이 토해내는 일이다. 구토한 바다에 꽃잎이 떠돈다. 누구도 자유롭지 못한 일렁임에 바다는 파래졌다. 한반도가 토해낸 모순이 천일 만에 떠올랐다. 온 나라가 비릿비릿하다. 저 눈물의 아우성 때문에 바다도 멀미를 한다. 저녁 바다에서 우리는 김, 헌, 수 당신의 낙과 당신의 가는 손목을 잡고서 탄력 있는 생각을 했어요. 하루는 잡몽님 같은 것, 모래알 같은 우리를 교란시키는 것들 사이로 슬픔은 느지막이 건너와요. 무릎 담요를 덮고 오독하니 앉아있을 뿐. 막막함을 감싸 안고 불쑥 기립하는 해수면을 상상하며 당신과 나는 썰물이 지는 바다를 바라보았어요. 우리의 습관과 짐작과는 다른 방식으로 파지를 내는 시간 앞에 서 있었죠. 푸른 바다가 흘러가는 기다림의 거리를 여릿한 잎이 되어 기쁨으로 뒤척였죠. 선홍빛 아가미가 생긴 우리는 뜨뜻한 바다에서 가난이 마주 앉은 저녁을 열람하였어요. 파도도 잠재우지 못하는 거기 한 사람이 서 있다. 김기석. 절망의 바다 끝에서 모든 것을 잃은 자만이 모든 것을 얻는다 하였네. 버렸던 고깃배 3년의 세월 누가 알랴. 알몸을 씻는 저 사내들의 허허 바다. 게다가 그 밤에는 아무것도 잡지 못했다. 그 밤을 맞도록 그물질을 했으나 찾아오는 것은 허무, 허무의 빈 바다. 바로 이 누구도 어쩌지 못할 절망의 바다 끝에서 그분 홀로 서 계신다. 밤을 보내지 않는 새벽이 없었으니 절망에 빠지지 않은 희망은 없다. 병들지 않는 치유가 없었으니 불신의 너펄 건너지 않는 신앙은 없다. 죽은 자의 빈 무덤, 그 무덤의 어둠을 통과하지 않은 영광의 부활도 날이 새어 갈 때 길고 어둡던 밤이 지나고 마침내 동녘 하늘이 밝아 올 때 절망의 바다 그 바다의 끝에서 밤새도록 헛손질만 되풀이한 외로운 저 사내들의 그 검은 바다의 먼동이 터 올 때 거기 한 사람이 서 있다.